정주영 회장님 얘기하신 부분이랑 동감이 되는 부분은 십몇 년 동안 그냥 열심히 했더니 여기까지 이렇게 왔었던 것 같아. 그래서 10년 동안은 지금 사업한 지 한 14년 정도 됐는데 10년 동안은 그냥 열심히 했더니 여기까지 오기는 왔지만 이게 사업이라는 게 사업뿐만 아니라 생활에도 모든 게 다 이렇게 그 굴곡이 있거든. 다 이렇게 그래프, 주식 차트도 이렇게 그래프가 있듯이 사업도 이렇게 굴곡이 있는데 10년 정도에는 그냥 열심히 했더니 그리고 어떻게 보면 사람이 돈이 벌어지면 그때부터는 돈을 쫓기 시작을 하거든. 왜냐면 돈이 있으면 풍요로워지고 뭔가 가질 수 있고 이래서 계속 그때는 어떻게 보면 돈의 맛을 들려서 그냥 돈을 보고 계속 일을 했었던 것 같아. 근데 그때부터 좀 이렇게 매출이 하락되기 이렇게 시작을 하면서 계속 이렇게 매출이 뚝뚝뚝뚝 해서 이렇게 이렇게 지고 있는데 너무 길어? 임무가 말이? 아니요. 괜찮아? 이렇게 매출이 이렇게 계속 떨어지는데 그때부터 나한테 가르쳐주는 메시지가 그거였던 것 같아. 아, 사업이란 것은 돈을 쫓아서 이루어질 수 있는 게 아니고 거기에 이모한테 사람도 필요하고 협력도 해야 되고 물건도 좋아야 되고 여러 가지. 그래서 우리 회사는 물건을 기획도 하고 그럼 기획도 잘해야 되고 또 온라인 쇼핑몰이다 보니 상세 페이지에 또 예쁘게 올리는 디자인도 또 예쁘게 해야 되고 그리고 이 고객들하고 상담하는 이런 CS 팀이 있는데 거기서도 또 잘해줘야 되고 또 송장 출력도 잘하고 그 다음 또 너희들이 했던 그 1층에서 내려가서 또 포장도 잘해야 되고 이런 모든 부분이 다 같이 협력을 해서 잘 해야 될 수 있다는 거를 조금 알려주고 여러 가지가 좀 이렇게 이 그런 것 같아. 사람이 잘 될 때는 이렇게 무슨 메시지를 줘도 이렇게 잘 못 깨닫는 것 같아. 교만하게 되고 자만하게 되고 어떤 이렇게 좋은 사람들이 주변에 있는데 잘 보이지 않고 이렇게 메시지가 있어도 잘 깨닫지를 못하는데 이 힘든 상황이 사람이 힘들면 힘들수록 우리한테 더 많은 깨달음을 주고 더 좋은 것을 주고 그래서 항상 일이 좋은 거랑 나쁜 게 좀 같이 오는 것 같아. 그래서 근데 이 나쁜 게 꼭 나쁜 거라 생각이 안 드는 게 이모는 지금까지 14년을 사업을 하면서 이 힘든 4년 동안 배운 게 제일 많다고 생각을 하거든. 그러니까 이렇게 가장 힘들고 떨어지고 바닥이 이렇게 바닥을 치고 이렇게 될수록 사람이 겸손해지고 자세를 낮춰지고 다른 어려운 사람이 보이고 아 이모가 해야 될 일이 무엇일까 이게 보이는 것 같아. 그래서 요즘에는 이모는 어드리 헵번 알아? 알아요. 어드리 헵번이 그 되게 유명한 여배우고 나중에 60세 넘어서 어떻게 산 걸로 알고 있어? 60세 전부터 그분은 되게 돈도 엄청 많이 벌 세계적인 스타인데 어떻게 나중에 그 아는 거 있어? 어떤 좋은 일을 했는지? 봉사 같은 거 했다는 걸로 알고 있는데. 맞아. 유니세프 친선 대사라고 이렇게 어려운 이렇게 아프리카나 이런 데 가서 도우면서 이렇게 살았는데 이모는 꿈은 이모가 잘 될 때도 있었고 안 되는 그런 이렇게 바닥일 때도 있었고 이 과정을 통해서 이모한테 가르쳐준 메시지는 그거인 것 같아. 너처럼 어려운 사람들한테 많이 가르쳐주고 많이 돕는 사람이 이렇게 되라는 그 부분을 가르쳐 준 것 같고 이모는 계속 예전부터 이 10년 동안 사업을 하다 보면 정말 많은 일들이 있었을 텐데 이모가 이렇게 힘들게 다 이겨오고 스스로 해내고 그러다 보니 아 나처럼 힘든 사람이 있으면 꼭 도와주고 싶다는 마음은 좀 항상 있었거든. 그래서 너희들이 이렇게 제안이 왔을 때 이모는 엄청 이렇게 즐겁고 기쁘고 어떻게 보면 좀 이렇게 작은 꿈이라도 심어줘도 좋고 그 꿈이 나중에 이렇게 많은 사람들한테 도움이 되는 그런 일인 줄을 알기에 엄청 이렇게 이 시간이
아깝지가 않은 거지. 선생님들이 너희들을 가르쳐 주는 것처럼 이모도 사업가라서 너희들한테 꿈 심어주고 너희들한테 많은 거를 알려줄 수 있다고 하면 이보다 더 중요한 시간이 어디 있을까 이렇게 생각을. 말이 좀 길었지. 괜찮아요. 그럼 또 질문 하나 될까요? 그럼 이제 그 사업가가 되려면 그 덕목 같은 게 있어요? 잠깐만 이게 자꾸